สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนเนาะค่ะเนาะ สวัสดีเด้อค่ะเด้อ นั่งถ่าสามีค่ะ นั่งถ่าสามี มื้อนี้เฮาจะไปอันนั้นกันเนาะค่ะ ไปอิหยังก็เขาเอิ้น ไปแมคโครเนาะค่ะ ไปซื้อของ แต่ว่ามื้อเช้านี่กะ เฮาออกมาแล้ว บัดทีนี้ไปได้ไกลเติบ พ่อใหญ่ลืมแว่นตาก็โลไปเอาของอยู่บ้านอีกเนาะค่ะพี่น้อง และอย่างนี้เดี๋ยวก็ลืมอันนั้น แล้วก็ลืมอันนี้เนาะ ก็คือว่าอายุหลายแล้วก็ลืมมันเป็นเรื่องธรรมดาเนาะค่ะเนาะ บัดทีนี้มา ลบมาเอาแว่นตาแม่นบ่ค่ะ เสียเวลาแฮงใดเพื่อสิ นี่บ่ทันฮอดแมคโครอยู่ บัดทีนี้แล้วล่ะก็ออกมาซื้อของ เพิ่นอยากกินน้ำเนาะ ก็ไปซื้อของอยู่ในหมู่บ้าน ก็ต้องจอดอีก ทีนี้มาฮอดนี่ มาฮอดปั๊มน้ำมันเนาะ อยู่ศรีสะเกษ ทางเข้าศรีสะเกษ ปั๊มน้ำมัน นางก็จอดเติมน้ำมันเนาะค่ะพี่น้อง จอดเติมน้ำมันแล้วก็หิวอีกแล้วค่ะ ไปแวะเซเว่น พี่น้องว่ายามใดเฮาสิฮอดแมคโคร แวะเติมน้ำมันค่ะพี่น้อง ร้านเสื้อผ้า แวะเติมน้ำมันอยู่ทางเข้าศรีสะเกษเนาะ สามีนางก็หิวอีกแล้วค่ะ นางไปแวะซื้อของอยู่เซเว่น นางเข้าไปซื้อของเซเว่น เสื้อผ้าสวยๆ ร้านนั้นเนาะ เมื่อไหร่เราจะถึงแมคโครเนี่ย ไปค่ะพี่น้อง ปั๊มน้ำมันทางเข้าศรีสะเกษเนาะ นางไปแวะเซเว่นเนาะ ถ้าเบิ่งว่านางสิได้หยังมา หิวแล้วหิวอีก มื้อเช้ากินไข่ไปหน่วยหนึ่งกับบักม่วงเนาะ เบิ่งค่ะพี่น้อง ร้านเสื้อผ้าร้านนี้แหม มีแต่เสื้อผ้างามๆ แหม มาจากปั๊มน้ำมัน มาจากทางเข้าศรีสะเกษเนาะ จะมาจากแยกส้มป่อยเนาะค่ะพี่น้อง ปั๊มน้ำมัน ปตท. เดี๋ยวถ้าเบิ่งว่าเพิ่นสิได้หยังมา หว่างหนึ่งหั้นเพิ่นกะซื้อของอยู่ในบ้าน ในหมู่บ้านเนาะ 35 บาท นางก็ได้น้ำมาสองขวด ไอซ์ทีมาขวดหนึ่ง แล้วก็ขนมมาน้อยๆ โอ้ เดี๋ยวมาแล้วค่ะพี่น้อง มาแล้ว มาแล้ว แต่เบิ่งเด้อ อันสิถามเพิ่นได้หยังมา อันให้ไป 100 ค่ะ คนหล่อของฉันมาแล้ว หิวตลอด หิวตลอด ยามใดสิฮอดแมคโคร What you got this time? She needed long time to do sandwich for you and for me. โอเค Another you had today sandwich day. ซื้อแซนด์วิชค่ะพี่น้อง ยามใดสิไปฮอดแมคโครเนาะเนี่ย ร้อน แซนด์วิชสองอัน อ่ะ They eat it. 6 baht. You happy? Very happy. How much? 56. 58 บาท เอาชิมมาสิ อร่อยไหม อ้าว มื้อใดสิไปฮอดแมคโครนี่ When we gonna arrive แมคโคร Tomorrow. น้ำพริกเผา อุ้ย น้ำพริกเผาค่ะ เผ็ด มาจะเป็นหมูหยองพริกเผาเนาะ แซ่บ น้ำพริกป่นเสียๆ เนาะ ไปกัน ไปแมคโครกันค่ะพี่น้อง เดี๋ยวอย่าลืมเนาะค่ะ What we gonna buy? We gonna buy น้ำยาปรับผ้านุ่ม ครีมอาบน้ำ อาหารหมา อาหารแมว แล้วก็ปูอัด ปูอัดที่เป็นแท่ง ซื้อของเสร็จแล้วค่ะพี่น้อง เดี๋ยวเราก็จะกลับกันแล้วนะคะ เดี๋ยวเราจะไปร้านกันเนาะค่ะพี่น้องเนาะ ซื้อของเรียบร้อยแล้ว โชเฟอร์ มันเป็นหลายบาทเนาะค่ะ มาแมคโครแต่ละเทื่อ เพราะว่ามีของต้องซื้อหลายเนาะ แบบนี้เนาะค่ะพี่น้องเนาะ ไปค่ะ เดินทางกลับบ้านกัน แมคโครกับโลตัสติดกันเลยเนาะค่ะพี่น้อง เดี๋ยวเราจะไปเส้นนอกเมือง แล้วก็ลัดเข้าอุทุมพรเลยเนาะค่ะพี่น้องเนาะ ใช้เวลาประมาณ 30 นาทียังค่อยจะฮอดเนาะค่ะ